কি হইয়ে? ও মামু, আবার দে ইদ্রিসে ঘরত্তুন হনো মিক্কে তোয়াইও ফা ন যার। কিয়া? ইতারে তো আঁই ঘন্টা 2 ঘন্টা আগে দেইক্যি। হডে দেইক্যো দে মামু? ও জুনাইয়া দা ফোয়া স্টোরর মধ্যে আড্ডা মারেদ্দে দেইক্যি। এডে বেয়াগ্গা তোয়াইছে, আঁরা হনো মিক্কে ন ফাইদ্দে ইতারে। দূর, ইতাল্লাই চিন্তা গরা ফইত্তো ন। ইতে বরাবর ঘরর মধ্যে আই ফোঁছিবো। ইতারে লই টেনশন ন গরো, আঁরাত্তু বড় তো ভাবি তো ফল অই গিয়ে আরো বেশি। মোবাইল গইজ্জে, মোবাইলত তো ফা ন যার ইতারে, মোবাইল বন্ধ। মোবাইল হার, ইতার তো, ইতার হনো স্টেশন আছে না, ইতে মোবাইল 15 দিনে একদিন চার্জ দে। যে মোবাইল বন্ধ থাকতে, ইনল্লাই টেনশন ন গরি। ও মামু, অনে এক্কিনি যাই সঅন না, হডে আছে অনে হডে দেইক্তা লাইগ্যো হইয়ন। আঁই ফোয়া স্টোরত বইয়ারে জুনাইয়া আড্ডা দিতে দেইক্যি যে। ও মামু, তইলে জুনাইয়ার হাছে এক্কিনি যাই সঅন না, এডে ইতার ঘরত আছে কি না। আচ্ছা, তুই আঁর ভাইনা ইদ্রিসল্লাই তুই হনো টেনশন ন গরিস, আঁই জুনাইয়ার এডে যাই। আর নইলে ইতার গাড়ি হডে হডে আছে, ইন আঁই ন জানি। এহন তুই ঘরত যা গই, বউরও হঅ যে হনো টেনশন ন গইত্তো। আচ্ছা, আঁই যাই। হারা এক্কিনি যাইয়ন। টেনশন গরের। না, জুনাইয়ারে উগ্গা আঁই মোবাইল গরি চাইয়ুম না। Currently switched off. Please try after some time. ও, ইতার মোবাইল তো বন্ধ। তাহলে জুনাইয়ারে উগ্গা গরি চাই। Currently switched off. Please try after some time. ইতার মোবাইল তো বন্ধ। ধরো, আঁত্তু ইতার বাড়ি যাই চাআ ফরিবো। যাত্তুন যারে ভালা লাগে, হালা অইলেও সুন্দর, ইয়ানর নাম ভালোবাসা, প্রেম জীবন। যদি হালা ন থাই। এই জুনাইয়া, এই! সাত। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এই কিয়া, আঁর ভাইনা ইদ্রিস হডে? ইতারে তো আঁই আজিয়া ন দেহিদ্দি চোগর সামনে, এই 14 দিন অই যার। এই হালার ফোয়া, তুই হতন আগে, 2 ঘন্টা আগে তো তোরে ফোয়া স্টোরত বইয়ারে তুই আর ইদ্রিস চা হদ্দে আঁই ন দেই। হ, আচ্ছা দেইক্যো না। আচ্ছা ঠিক আছে, আঁর মাথা ঠিক নাই দি। ইতে দাঁই চা হনর ফরে ইতে উডি এনে গিয়ে গই তো। তোঁয়ার বলে বিশেষ হাজ আছে ইতার লাই। হডে গিয়ে দে, ইতে তো ঘরত ন যা। এহন ঘরত ন যা না? ইতার তো মোবাইল বন্ধ। ইতারে তো তোয়াই ন ফাই। আচ্ছা, লগে লগে তোর তো কিয়া মোবাইল বন্ধ? আঁর মোবাইলত চার্জ নাই দি। তোর তো মোবাইলত চার্জ নাই, ইতার তো চার্জ নাই। এই, হারুন নাম কি? আরে বাজি, তুঁই আঁরে কেল্লে কইত্তা লাইগ্যো? তোঁয়ার ভাইনর মোবাইলত চার্জ নাই, তোঁয়ার ভাইনর ব্যাপার। আঁর মোবাইলত চার্জ নাই দে, গেম খেলতে খেলতে চার্জ গিয়ে গই রে। এই যে, এরে, দাই, ইক্কা মাইজ্জুম দে, এরে, চেয়ারা ইয়ান দে, এরে, ডাবাল গানে টাং গরি বাড়ি আইনো। হতা, হ, আঁর ভাইনা হডে? ও মা, উনো, ইদ্রিচ্ছে যেন তোঁয়ার ভাইনা, আঁইও কিন্তু তোঁয়ার ভাইনা। হ্যাঁ। আঁই তোঁয়ার লই মিছা হতা হইতাম কিল্লাই? ইদ্রিচ্ছে তোয়াই ন ফাইতে লাগে, ইদ্রিচ্ছে গেছে গুরা ফোয়া না। ইতে আজি যাইতো, হ্যাঁ? আজি যাইলে গুরা অইলে হয়তো মাইক দিম, পাবলিসিটি গরো গই, রাস্তা রাস্তা, তাইলে বাইরে যাইবো গই। না, আসলে ঘটনা ইয়ে, জুনাইয়া, ও, ইদ্রিসরে ঘন্টা 2 ঘন্টা অইতে ফান তার। ইতার বউ উগ্গা হুঁশালি গরের, ইতার বইনে হুঁশালি গরের, লগে আঁইও হুঁশালি গরির। ইয়ান তো বউত বড় এক্কান ব্যাপার অই গিয়ে গই। হ্যাঁ? সমস্যা, ও, ওরা এহন কেন বুঝিয়ুম? ইতে অইতে বান্দুজ্জে বড় ফোয়ার লঅ আঁরে, ইতে লঅ আজি আঁর লঅ দেহা অইয়ে, ইতে লঅ ন। ওই যে ইশকে কামাইল্লা আছে দে, ইতের ফুন্দে ফুন্দে থাইকতো। ইতে আজি ইয়াত ঢাহা গিয়ে গই। যাইবো হার লঅ? এহন এক্কান চলো না তোয়াই চাই। চারিমিক্কা এক্কান তোয়াই চাই। তলে আঁর ভাইনা যঅন গই মানে, হনমিক্কা যঅন গই মানে, আঁর টেনশন বাড়ি যঅন গই। আঁই বেশি টেনশন ফরি গিয়ে গই এহন। না, হনদিন সম্ভব ন, কারণ আঁই এহন আঁর হাজ ফালাই কি আঁই ইদ্রিসরে তোয়াইতাম যাইম না। এই, হতা হম হ বেটা, চল। চল, এহন ইদ্রিসরে দরকার অইলে তুই যাবি এক মিক্কা, আঁই আর এক মিক্কা যাইয়ুম। মোবাইলর মধ্যে চার্জ দি লবি। মোবাইলর মধ্যে চার্জ দিয়ে তুই যোগাযোগ গরিয়ে তুই ফাইলে আঁরে কল দিবি, আঁই ফাইলে তোরে কল দিয়ুম। আবার ইতার মোবাইলে তো কল দিবি, এহন চল। আর আমো, আচ্ছা, মোবাইলর ভিতরে ইতার ছবি আছে, ছবি দিয়ে না হারানো বিজ্ঞপ্তি এহনো পোস্ট দিয়ুম। দূর বেটা, আগে তোয়াই চাই, তারপরে আঁর টেনশন বাড়ি গিয়ে গই। আচ্ছা। তুই এমিক্কা যাবি, আঁই ওমিক্কা যাই। আম্মা! আম্মা! ওমা, কি দোজি? এনগরি হান্দর কা? আম্মা, অনরা জামাইরে তোয়াই ন ফাইদ্দে। আঁরার জামাইরে ন ফর মানি? ও কি ছোড বাইচ্চা না, আজি গেইয়ে এতল্লা বুলি তুত্তা উড়ে দুড়ে গরি হান্দা ফরিবো ডি? না আম্মা, বেক জাগা উত্তর ফারা, ফুক ফারা, দইন ফারা, ফশ্চিম মিক্কা, বেক মিক্কা তোয়াই, উন্দি সিবা গলি, সিবা গলি তোয়াই, হনো মিক্কা ন ফাই। ইতার বন্ধু বান্ধবরে হবর দিয়স না? আম্মা, ইবার বন্ধু দুয়ারে কল গইজ্জি তো, ন দেখে হইয়ে, তারপরে ইবার মোবাইলে কল দিলে মোবাইল বন্ধ। ও, তই ইয়া, ইতার মরে কল দিতি। ইতার মরে নিয়ে না হবর ফাডাইতি। ও, আর না, না, উগ্গা আছে দে। হ্যাঁ। ইবারে তো মরে হবর ফাটাই। হবর ফাটাইয়ুস, আঁত্তুন লাগের দে অসি, ও বন্ধু বান্ধবর লগে আড্ডাত ফইজ্জে তো, হয়তো মোবাইলত চার্জ গেইয়ে গই। না মা, হনে গিয়া হাল্লা লাগে, আজি গিয়া হনে জানে। তোরে লই আর ন ফারি দে অডি। ইতে আজি যাইবার ফোয়া না? বিয়া গইজ্জে দে ফোয়া, হত্তর ফোয়া আজি যাইবো অডি। এনে ইয়ার মতো, গরুর মতো এ বে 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 গরর। বই, তুই বইয়েনে আগে নাস্তা ফানি গর, অজি বইয়েনে ঠান্ডা অ আগে। নাস্তা নাই, মামা, নাস্তা নাই। ও মা, তুই তো আঁরো জামাইত্তুন দেহি দে তুই আরো ফল। ইতে আইজ দে ন, আঁত্তু লাদে তুই আজি যাবি। ইতে ন আজিবো, ইতে বরাবর টাইমত চলি আইবো। মানে তুই তো জন। আচ্ছা, ঠিক আছে, আঁই তোয়াইয়ুম অজি, তুই আগে ব, বইয়েনে চাটা কিছু হা। না, অনে না, মা, আর উগ্গা মাইক দনে, লাস্টে লাস্টে নিউজ গরি গই। মাইক অক, যিয়ান অক, আঁই গরাইয়ুম, ঠিক আছে না? আঁই অনে হোজ খবর লইর, জামাই হডে গেইয়ে, এহন তুই আগে ব। ব, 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 ব। তুই টেনশন একবারে ন গরিস। তোর মা ন আছে না? আঁই অনে হবর বার্তা ফাডাইয়ুম। ইতে জামাই হডে আছে, চলি আইবো। তুই টেনশন কা গরর এইল্লা গরিয়েনে? আম্মা, হ্যাঁ? ইবা ন থাকলে আঁত্তু ডর লাগে তো। রাতে আগুন জ্বলি ন ফালে এতল্লাই। ঠিক আছে তো, জামাই তো আর 5-6 দিন ন যায় গই, আজে ন যায় গই। আজিয়া ফজরত গিয়ে, হয়তো মোবাইল টোবাইল বন্ধ এইল্লা কিছু অইত ফারে। আর মানুষর হত বিপদ আপদ আছে। আবার বউত সমত দেহা যায় দে মোবাইল ইবা ঝাপটা বাজে অল অই যায় গই। এইল্লা তো অইত ফারে। চিন্তা ন গরিস, আই যাইবো গই, আই যাইবো গই। তুই আগে ব, মা এক গ্লাস ফানি আনি, ব। মা, মা যে দিবা ন বুঝে, তো বুঝাইলে কিছু। আম্মা! কি অইয়ে দে? ফানি নাই। আচ্ছা, চা আনি, চা। অমো? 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 অমো, তোঁয়াত্তু বলে গাত জ্বর উইট্টে? মানে, হ্যাঁ। গাত জ্বর উইট্টিল তো। ওই ডাক্তারর হাঁছে গেইলাম, ডাক্তার ওষুধ দিয়ে আর হাইয়া, আর ভালা লাগে। ভালা লাগে না? ও। তা আঁরে ন হঅ দে তোঁয়াত্তু গাত জ্বর উইট্টে দে। আঁই হাসপাতালত লই যাইতাম তোঁয়ারে। না, হাসপাতালত লই যাওয়ার মতো অসুখ তো ন। এনে জ্বর আইস্যে নে, ডাক্তার হইয়ে যে ইন ওই ফ্লু, ফ্লু। ওই বৃষ্টি বাদলত তো, আর তাহলে বুলি আর হদিন এন কিছু ন। যিয়ান অইবো, তোঁয়াত্তু যদি এক্কিনি গরিও গাত জ্বর উডে, শরীলত অশান্তি লাগে, আঁরে হইবা। এই চঅ, আঁত্তুন তো বাফও নাই, মাও নাই। তুঁই আঁর বাফ, তুঁই আঁর মা। আঁর বাফ যদি বাঁচি থাইতো, আঁত্তু লই যা ন ফইত্তো। তুঁই যদি এন গইল্লে, তো আঁই কেনে বুইজ্জুম হঅ চাই মু? মানে, আসলে আঁই তো তোরে আঁর একমাত্র ফোয়া মনে গরি দে। তুই আঁর ভাই ন অইলেও, আঁই তোরে আঁর একমাত্র ফোয়া মনে গরি দে। তুই ছাড়া আঁর বেগ্গিন অচল। ইয়ান তো আঁই জানি, কিন্তু আঁত্তু মাঝে মাঝে মনে অয় দে তুঁই আঁরে ফর ফর মনে গরো। না, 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 ইন কি হতা হঅ? তোরে কেনে আঁই ফর ভাইব্বুম? তো তুঁই আঁরে অসুখ বিসুখ অইলে ন হইবা? ইন একবারে ন হই দে, ইন তো সামান্য অসুখ। ইয়ানল্লা বুলি আর তোরে আবার তুই আর হত হাজত দুঁরস, আর তাহলে ন হই দে। আঁই তোঁয়াল্লা এক্কান জিনিস আন্নি তা আজিয়া। আবার আঁল্লা কি জিনিস আইন্নো? এই চঅ না, তোঁয়ারে খুব সুন্দর লাগে। দেইক্কো না ইবা? কিল্লা, আঁত্তু তো পাঞ্জাবি বউত আছে। আরে চঅ না, ইবা হঅর হইল্লা, হইল্লা আরাম চঅ না। তোঁয়াত্তু পাঞ্জাবি আছে দে, ইনো তোঁয়ার ইবা বেশি আরাম। বাবা, স্টাইল দিয়ে তো ইনতে বউত দাম। বউত দাম মানে ইবা গিয়া বাই 2500 টিঁয়া লইয়্যে। তো কি দরকার আছিল আবার এনে একটা টিঁয়া হরচ গরিয়া তুই আঁল্লা লঅনর? এই চঅ, আঁত্তু টিঁয়া ফইসা ইন বেগ্গিনর ঊর্ধ্বে, তুঁই না বাজে। টিঁয়া ফইসা দিয়েরে আঁই কি গইজ্জুম যদি আঁই তোঁয়ারারে সুখ শান্তি রাখিত ন ফারি? না, তো তা বুলি কি একটা টিঁয়া দিয়ে হরচ গরিবি না? আমো, এইল্লা কালারর আঁত্তু উগ্গা পাঞ্জাবি আছে দে। হ্যাঁ। ইবা আঁই ফইজ্জুম নি, আর ইবা তুঁই ফরিবা। হালি আল্লাহ বাঁচা রাইলে মো ভাইনা দুনোজন বিচত যাই, একটু ফটো তুইল্লুম। একজন একজনর হাঁদত আত দিয়েরে। মানে, তুই যে ইন হদ্দে আঁর ফরানান এত অই যাইবো। তোরে দেইলে আঁর ফরানান এত অই যাইবো। আঁই যদি হনদিন হন কিছু আরাই ফেলাই, আঁই মনে গরিম যে তুই আঁত্তুন গেইয়স গই। তুই হনদিন অবাই নে। তুই যতই রিয়া থাহস, আঁরে ফেলাই হন মিক্কা ন। আর না, মো কি হঅ? একমাত্র মরণ ছাড়া আঁরে তোঁয়াত্তু কিয়া আলাদা গরি থাইতো ন। আর আঁইও চাই মো, আঁই বাঁচি থাকিতে আঁই তোঁয়ার হনো কিছু অইতো ন দিয়ুম, মোটামুটি। অবাই নে। এই ইয়ানে আঁর ফরানান গিয়ে গই। আঁর ফরানান একবারে শান্তি অই গিয়ে গই। মনে অর দে আঁই এক্কান এসি ঘরত ঢুক্কি গই বুলি ইয়ানে। অমো, তইলে ইবা ফরিয়েরে হালিয়া মো ভাইনা দুনোজন যাইয়ুম দে কেন? অ, তুই রেডি অই যাবে, আঁরে হইস, আঁই রেডি অই লই। ঠিক আছে, ঠিক আছে। ভাই, তুই ভাত টাত খাইস না? ও, ভাত খাই তো, অমো। ও, আচ্ছা, আচ্ছা। আবার আলমগীরর গাড়ি আইস্তো হইয়ুম। আলমগীর সিএনজি লই আইস্তো হইয়ুম দে। ও, একবার ডাইরেক্ট যাইয়ুম বে আঁরা। ঠিক আছে। অমো, ইবা রাই দো। আহা, আঁত্তে ফোয়া ন থাইলে কি অইবো? আঁর ভাইনে অইলদে আঁর একমাত্র ফোয়া। ইতার দে আঁর আশা ভরসা বেগ্গিন। ইতে যে আঁরে যে আঁর মনে অদ্দে আঁর নিজর ফোয়ায় আঁরে এরকম ন গইত্তো। বাপ, আঁই ইতার হতা চিন্তা গইল্লে, চিন্তা গরি গরি আঁর বুকর মধ্যে এক্কান যেন সাপ হাতত চাবি রইয়ে মতন। আঁই সইজ্য গরি ন ফারি। আজিয়া 10খান বছর আঁর ভাইনে, ইতে আঁরে হত কিছু দিয়ে। ইতে প্রত্যেকখান হনো এক্কান জিনিস ভালা জিনিস ফাইলে গিয়ে আঁল্লাই নিয়ে আইস্তো। অবয়ন তো আঁল্লাই আনি দে। লাস্টে যেদিন গিয়ে গই তার আগের দিন আঁল্লাই হত সুন্দর পাঞ্জাবি আনতে। এই পাঞ্জাবি বাজে 10খান বছর খালি উই উই রাখি। ইবা উইলে আঁত্তে ইতার গন্ধ বাইরে গন্ধ। আঁর মনে অয় আঁর ভাইনে এডে আছে। ও চাচা, অনরে কি হইয়ুম? আঁই তো সারা বাংলাদেশর হনো মিক্কা আনাচে কোনাচে বাকি ন রাখি। এবং কি জেলহানাত, থানাত, মেডিকেলত, বেক মিক্কা তোয়াই চাই। আঁই হডে যাইতাম চাচা, অনর এই দুঃখ আঁই আর সইজ্য গরিত ন ফারিদ্দে। 24 ঘন্টা শুধু ইতাল্লাই হাইন্তা লাইগ্গুন। ও বাহার। জি। আঁর মনে অদ্দে আঁর ভাইনে আর বাঁচি নাই। যদি আঁই তার লাশ ফাইতাম, এক নজরে এক্কানা আঁর ভাইনার মিক্কা চাইয়ারে হইতাম দে, ও ভাইনা, তুই কেনে, কেনে আঁরে ফালাইয়ারে গেলি গই? আঁই ইতারে জিয়ত কবর দিতাম, আঁই যতদিন বাঁইচতাম, ইতার কবর ইবারে আঁই ফাআরা দিতে রাখতাম। এই সৌভাগ্য আর নাই। আল্লাহ, তুমি আর ন দে। ও চাচা, অনে এইল্লা গরি ভাঙ্গি ন ফইজ্জন। অনে ভাঙ্গি ফরিলে অনরও সমস্যা অইতো ফারে। হঠাৎ গরি স্ট্রোক মেস্ট্রোক গরি ফেলিবেন। আর ইতে গিয়ে কি অইয়ে? আঁরা তো আছি। মনে হরন আঁই ইদ্রিস। না, না, না। আঁর ভাইনা ইদ্রিসর মতো এই দুনিয়াত আর কেউ অইতো ন। আঁর ভাইনা ইদ্রিস একজন। আর ও বাদে, আঁই স্ট্রোক গইল্লে, আঁই মরি গেলে কি, আঁর কি দাম? আঁর হনো দাম আছে না, আঁর ভাইনা ছাড়া? অনর মন মানসিকতা দেখিলে ইদানিং আঁত্তুন খুব বেশি খারাপ লাগে। অনে নিজ টেনশনে থাকন। ভাইয়া, তুই? তুই কেন লার বইন? হ্যাঁ, তো ভালা লার। তুই হত্তে আইস্যস যে? আঁই তো তুই ঘুম যালি দে রাতি ইয়ার ফরত্তুন আছি তোর ডাকত দি। তুই সারা রাত আঁর এডে আছিলি দি? ও, তুই এনগরি সইজ্য গরর দে। তুই তো এনগরি গা জুরিতে দে আঁই, আঁর তো ঘুমে ন ধরের। এতল্লা বুলি আঁই তোরে হারা রাত জ্বর ফাটি দিতে। সারা রাত তুই জ্বর ফাটি দিয়স, এনগরি সারা রাত ঘুম ন যাইয়ে রে। আরে বাদ দে না, আঁর ঘুম কি, আঁই তো যে হনো টাইমত ঘুম যাইতে যাইয়ুম। কিন্তু তোর গা যেনগরি ফুরি যার গই, তোরে হালি এনগরি হই দে, চল আঁর ফরে ডাক্তারর হাঁছে যাই। তুই হই দে না ভাইয়া, ভালা অই যাইবো, ভালা অই যাইবো। প্যারাসিটামল হাইয়স। প্যারাসিটামল হাইলে যে হনো জ্বর কি ভালা অ না? জ্বর হমি গিয়ে তো, ইয়াত তো চা, জ্বর হমি গিয়ে। জ্বর হইম্মে দি নাই, জ্বর ফাটিয়ে দিতে দিতে তোর শরীর এক্কে ঠান্ডা লাগের দে, ভালা লাগের দে রে। ও বদ্দা, আজি আঁই আঁর আম্মুরে স্বপ্ন দেইক্যি বদ্দা। স্বপ্ন দেইক্যে দে? ভালা অইয়ে, আঁই আম্মারে স্বপ্ন ন দেখি দে বউত দেরি অর। আঁই আম্মারে স্বপ্ন দেইক্যি, আম্মা আঁরে কি সুন্দর আদর গরের, ফুছার গরের, তোর বদ্দা কেন আছে? তোর বদ্দা আগর মতো আছে না? হত সুন্দর গরি আঁর মা আসের হইতো না বদ্দা। ভালা অইয়ে, ভালা অইয়ে। এইল্লা মাঝে মধ্যে স্বপ্ন দেইলে ভালা লাগে। আঁর আম্মা যদি আজি বাঁচি থাকতো, তইলে আজি আঁর জ্বর উইট্টে হত কি সেবা গইত্তো বদ্দা। আহা, হাঁদস কা, আঁই আছি দে না। আয়, তোরে কি আঁই হনো দিন হনো হষ্ট দিই না? হ্যাঁ? আম্মার যিন সেবা গইত্তো, আঁই তো গরি। মা কেন গরিবি? আঁত্তুন তো মার লাই ফেট ফুরের। আম্মা যেহেতু মরি গিয়ই, মারে তো আর ফিরে আনি ন ফাইজ্জুম। মনে গর, আঁই তোর মা, আঁই তোর বাপ। তোত্তু যদি যে হনো টাইমত যিয়ান লাগিবো লাগক, আঁই যেনে ফারি, দরহার অইলে রক্ত বেচি ফাইল্লেও আঁই তোর আবদার ফুরন গইজ্জুম। তুই হনো চিন্তা ন গরিস বইন। আঁই জানি বদ্দা, তুই আঁর মার হতা মনত গইত্তো ন দঅ। যে সময় যিয়ান চাই ইয়ান দঅ, যে সময় যেলে যিয়ান হাইতো চাই ইয়ান আনো। আঁর তো আম্মার হতা তেমন মনত ন ফরে। আজি জ্বর উইট্টে তো, তাই স্বপ্ন দেইক্কি দে বদ্দা আম্মারে। আচ্ছা, আচ্ছা, ঠিক আছে। হনো চিন্তা ন গরিস, চল, উডিয়েরে কিছু হা, হাইয়েরে আঁই তোরে ডাক্তর এডে লই যাইয়ুম এহন। আয়। আচ্ছা, তুই হনো চিন্তা ন গরিস, এহন এক্কে কিছু হাইত ফারস না চা, হাইয়েরে আঁই তোরে ডাক্তর এডে লই যাইয়ুম। আঁর তো কিছু হাইতো মন ন হর তো। আরে, হা ফরিবো, অসুখর মধ্যে যদি ন হাই থাকিলে আরো দুর্বল অই যাবি গই। আয়, আয়, আয়। ভাই, তুই নাই বলি ফুরা ঘর ইয়ান আন্ধার অই গিয়ে। একবার যদি তোরে যদি চাইতে পাইতাম ভাই, আঁর মনটা শান্তি অইতো ভাই, শান্তি অইতো। ন থাইক্কুম, যাইয়ুম গই। হত্তলা তো হইয়ে দে, আরেক্কান চেইন বানাই দঅন না, আরেক্কান চেইন বানাই দঅন না। না, তার ইয়া নাই, তার সাধ্য নাই বানাই দিবার লাই। তার চেয়ে আঁর বড় ভাই বউত ভালা। আঁর ভাইর ঘরত যাইয়ুম গই, নুনা ফান্তা দুয়া দুয়া হাইয়ুম, তারফর আঁর ভাইরে এক্কান চেইন বানাই দিতো হইয়ুম। যাই গই। কি? কা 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 শুরু গইল্লে? কি কা কা শুরু গরি দে? যাই গই দে আঁই। কিয়া? হডে যার গই? আঁর বদ্দার এডে যাই কোথায়? কিয়ল্লা? কিয়ল্লা মানে? বিয়ার আগত্তুন তো হইলা দে এক্কান চেইন বানাই দিবান, তাই এ গরিবান, সে গরিবান। বউত আশা মাশা রাহে, স্বপ্ন দেহাইয়েরে বিয়া গইজ্জো, বিয়া যে 4-5 বছর অই গিয়ে, তাও পর্যন্ত এক্কান চেইন বানাই দিত ন ফারো। তাই যাইয়ুম আঁর ভাইয়ের হেন, আঁর ভাইয়ে আঁরে বানাই দিবো। তো আঁর ভাইয়েরত্তু নুনা ফান্তা যা আছে তা দুয়া হাই হাইয়েরে দিন হাডাইয়ুম, আর এক্কান চেইন লইয়ুম। শুধু চেইনল্লা বুলি সংসার ছাড়ি যাইবা গই দে? অ। হদে হতা। কিয় হতা মানে? এই চঅ, তোঁয়ার লাই চেইন লই আইস্যি তো। শোনা, কি? তুঁই চেইন ইয়ানর হতা হইলা দে, এদিন বাইন্নার দোয়ানত যাই। আচ্ছা, আচ্ছা, লই আইস্যো দে, আল্লাহ সে। আঁত্তু যদি এদিন টিঁয়া থাইতো, এদিন এতে তোঁয়ারে লই দিতাম। ও দোস্ত! চাই, হবো রে? ও মারে, 3.5 ভরি। ও দোস্ত, thank you, thank you. আচ্ছা, এতুক্কুন টিঁয়া হডে ফাইয়ো? আরে টিঁয়া হডে ফাই? জোগাড় গইজ্জি দে, আঁত্তু কি টিঁয়া এব্বারও নাই নি, তোঁয়ার চাহিদা ফুরন গরনর লাই? তুঁই আর ফরো। হাছা হতা হঅ না, এতুক্কুন টিঁয়া হডে ফাইয়ো? সুন্দর লাগের না রে? সত্যি সুন্দর লাগের, অসাধারণ লাগের। হুনো, ওই আঁর বন্ধু রানা আছে দে, হালিয়া বলে রানার জন্মদিন, মানে বার্থডে রে। তুঁই ইয়ান ফরিবা, চেইন ইয়ান ফরিবা, সুন্দর গরি। ওই আঁর কাপল ড্রেস আছে দে, কাপল ড্রেস ফিন্দুম, আঁরা দুনোজনর ইতে জন্মদিনত যাইয়ুম। যাইবার সত প্রায় আড়াই ফোনওয়ালা, আড়াই ফোনওয়ালা কেক লই যাইয়ুম। সত্যি সত্যি, আসলে তুঁই আঁরে বেশি ভালোবাসো। তুঁই আঁর লই মাঝে মাঝে হইজ্জা গরো দে, ইয়ান গম ন লাগে দে। আসলে ভালোবাসি। যেডে হইজ্জা নাই, এডে ভালোবাসা নাই। হইজ্জা অইলে ভালোবাসা বাড়ে দে। আচ্ছা, ঠিক আছে, ঠিক আছে। চলো, দূর আর যাইতাম না, বাইর গরম মাঝে। গোটা থাকি দে। চলো, দোস্ত, চলো। বুঝি কি দে? তুই কিল্লা হাঁন্দর দে এইল্লা গরি? কিল্লা হাঁন্দর দে আজি? মা রে, মা, আঁরে তো দিন দিন জ্বালি পুড়াই চলে যারগই। উজি, এইল্লা হাঁইনতে হাঁইনতে তুই তো শেষ অই যাবি গই। উজি, মা, আঁর এক এক দিন যাদ্দে এক এক বছর, এক এক রাত দে মার এক এক বছর। মা রে, আঁর ইদ্রিসর এক এক স্মৃতি আঁরে জ্বালি পুড়ি ছাই যারগই মাই। উজি, তুই উগ্গা হাম গর, তুই এসব চিন্তা বাদ দে। আঁর মনে অর দে ইদ্রিস আর ফিরি আইস্তো ন। আজি এত বছর অই গিয়ে গই, ইতার হনো হবর বার্তা ন ফাইর। না মা, অনে ন হাঁদন। আঁর ইদ্রিস আঁর চাইবো। উজি, তুই এহন হান্দা বন্ধ গর, এইসব চিন্তা ন গরি, তোরে আঁরা আরেক জাগাত বিয়া দিয়ুম। দেহিবি দে তুই সুখী অবি উজি, ভালা থাকিবি এডে। না মা, না। আঁই ইদ্রিসর স্মৃতি লইয়েরে বাঁচি থাইক্কুম সারা জীবন। আর অইন্য জাগার হতা ন হইয়ুম, অইন্য সবজন ন যাইয়ুম মা। আচ্ছা, অজি, উগ্গা হাম গরি, ইদ্রিসর মামার হাছে যাই আঁরা। যাইয়েনে যদি হনো হবর বার্তা ফাই, চল অজি। হ্যাঁ? চল। ঠিক আছে মা। চল। আসলে আঁর মনর মধ্যে কি জানস তুই, বাহার? আঁই আর দেবি 2-4 দিন আর বাঁচতাম না। না, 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 এই হতা ন হইয়ন, এই হতা ন হইয়ন, বেশি হষ্ট লাগে এই হতা হইলে। আর তো বাইরে। ও মামু, আঁর বদ্দা মনে আর ফিরি ন আইবো বদ্দা। ইয়ান ন অয়। ইয়ান হয় তো। আঁই দিন দিন নরম অই যাইরগই। আঁর ভাইনার লাই, আঁর ভাইনারে আল্লাহ যেডে রাখুক, এডে যেডে এক্কানা ভালা রাখুক। আঁর ভাইনার মতো গফুয়া। মামা, ভাবি। ও মামা। ও বাবা। অনর ফুয়া কি আর ফিরি ন আইবো? মানে, হতা তো আসলে ঠিক অবা। এক্কান যুগ ফার অই গেল গই, আজিয়া 12 বছর ফার অই গেল গই। আঁর ভাইনারে টেকনাফত্তুন তেঁতুলিয়া ন তুয়াই যে হনো জাগা বাকি নেই। সরকারি, বেসরকারি বিভিন্ন জাগাত, বিভিন্ন গোয়েন্দা সংস্থার এডে চারি মিক্কা খবর লয়, হনো মিক্কা ন ফাই। মারে, এক্কান হতা হইম না মা? তোর বা আইজো বউত বয়স অই গিয়ে গই। কিল্লাই ইতার মিক্কা চাই? আঁর ঘরর মধ্যে থাই যাতে কি? তুই অ মা, তাত্তুন ভালা অইবো কি জানস নি অ মা? তুই আরেক্কা বিয়া গর অ মা। আঁই তোরে আরেক্কা ফুয়ার হাতে বিয়া দি, আঁই টিয়া ফুইসা যা লাগে, আঁই খরচ গরি তোরে বিয়া দিয়ুম। না, বাবা। বিশ্বাস গর মা, এই হতা আঁই তোরে হইতে আঁর বুক ইয়ান ফাড়ি যার গই। না মামু, অনে বিয়া শাদির হতা ন হইয়ন। আঁই জীবনত ইদ্রিসর জাগা বাদে অইন্য কেউরে স্থান দি ফাইত্তাম ন মামু। প্রয়োজন অইলে আঁই অনর সেবা গরি গরি আঁর সারা জীবন হাডাই দিয়ুম। মারে, ইয়ান তো ন ভাই, ইয়ান তো অইন্য মারে। মারে, তার আগে অ মা আঁরার এক্কান কর্তব্য হাম আছে তো। আঁর ভাইনা যেহেতু আঁরারে ছাড়িয়েরে গিয়ে গই, আঁরার এক্কান ধর্মীয় হাম আছে তো। ইতাল্লাই বুলিয়েরে, ইতাল্লাই অন্তত 40-এ তো গরি ন ফারি, এক্কান ফাতিহা অইলেও দি। ইতার আত্মা অন্তত শান্তি ফাইবো। হয়, হুজুর ডাকি, এতিম বাইচ্চা টাইচ্চা ডাকিয়েরে, মাদ্রাসাত্তুন হাবাইলে অন্তত পক্ষে ইতার আত্মা শান্তি ফাইবো। ও মামু, আঁর বদ্দা ইদ্রিস কি আস্তে আস্তে মরি গিয়ে দে না? তোরা মরার নাম ন ধরিও না। মামু, আসসালামু আলাইকুম মামু। মামু, আঁই ইদ্রিস। তুই কত্তুন আইছস রে? মামু, আঁই আগে কই তো। তুই এতদিন হডে আছিলি রে? মামু, আঁই হডে আছিলাম কিন্তু বউত, বউত হতাবার্তা মামু। তুই আঁরারে ফালাই আজিয়া এক যুগ, তোরে হত জাগাত, টেকনাফ অইতে তেঁতুলিয়া, হত জাগাত, মেডিকেল, পুলিশ, বিভিন্ন মাইনষর হাছে আঁই যাইয়েরে ভিক্ষা চাই তোরে, তোরে তো ন ফাই। মামু, আঁই খুব আইবাল্লাই চেষ্টা গইজ্জিলাম। তোঁয়ারাল্লাই আঁর তো বেশি পেট পুজিল কিন্তু, ও মামু, আঁরে কিছু মানুষ নামর হায়েনা অক্কলে আঁরে আইস্তো ন দে মামু। আঁরে হাইতো ন দে ঠিকভাবে। আঁরে 3 দিন বাদে এক বেলা ভাত দিতো, তাও ফান্তা ভাত আর কেঁচা মরিচ মামু। আঁই খুব চেষ্টা গইজ্জি। আঁই তো মনে গইজ্জিলাম দে আঁর বউ আর তোঁয়ারা বেগ্গুন, বেগ্গুন মরি গিয়ো গই বুলি মনে গইজ্জিলাম। আর চাল্লাই ন রে। আঁই চিন্তা গইজ্জিলাম দে আঁরে মামু ইতারা মারি ফেলাইবো, আর তো বাইর অইতো ন দিবো। তারফরে আল্লার হুকুম, আঁরে ইয়াত আছে দে আঁই আইত্তো দি দেবো। তোরে হনে লগিয়ে হনে? মামু, আঁরে হনে লগিয়ে বলতে আঁরে যারা লগিয়ে, হদুন সাদা পোশাক পইজ্জা মানুষ। আঁরে হইয়ে দে ওই ইদ্রিসে, চল এক্কানা গরি উগ্গা চা হাবাইয়ুম তোরে। এহন হইয়েরে দোয়ানত লই যাইয়েরে আঁর চোখ টোখ বাঁধিয়েরে গাড়িত তুলি লই গিয়ে। ইতারা বিভিন্ন ভাবে আঁরে মাইজ্জে, মারিয়েরে আঁর কেইল টেইলত বেথা গরি ফেলাইয়ে। আঁই সুন্দর গরি উজু গরি আঁডি ন ফারি মামু। আচ্ছা, তুই যে হাঁদর, তুই যে হষ্ট ফর ভাইনা, আঁর বুকর মধ্যে ধুপ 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 গইত্তো। আঁই তো সিদ্ধান্ত লই যে আজিয়া, আজিয়া তুই মরি গিয়ে সিদ্ধান্ত লই। আঁই বউমারে হই যাবো। তুই হন মিক্কা ন গই, তোঁয়ার আঁই আর উগ্গা ফুয়ারে বিয়া দি ফেলাইয়ুম। আবার এক্কান তোল্লাই বুলি ফাতিয়া দিয়ুম। আজিয়া এই সিদ্ধান্ত লইয়ি এই মাত্র। হ্যাঁ, আঁরে তো আল্লাহ ফিরাই দিয়ে। আল্লাহর হুকুম আছে, আঁই তোঁয়ারে দেখি। ইয়া, আঁই তো আল্লাহর কাছে লাখ লাখ শুকুর। আঁর ভাইনারে আঁই ফিরি ফাই। আঁই ফাতিয়া দিয়ুম হইয়ি, ফাতিয়া রমু। এহন আঁই এডে যত মাদ্রাসা টাদ্রাসা আছে, এতিম অল আছে, এতিম আঁর ভাইনারে ফিরি ফাইয়ি, ইয়ার বুলি আঁই এতিম অলরে হানা হাবাইয়ুম। আর আল্লাহর কাছে আঁই দুই হাত তুলি এরে মোনাজাত গরিয়ুম। আল্লাহ, তোঁয়ার কাছে আঁই বহুত কৃতজ্ঞ, তুঁই যে আঁর ভাইনারে, আঁর এই ফোয়ারে আঁর কাছে ফেরত দিয়ো। হবে রে। আজিয়াত্তুন আর আঁই শহরত থাইকতাম ন। আঁই তোরে লইয়ারে, আঁই তোরে লই, আর ভিতরে বেগ্গুনরে লই, আজিয়া আঁই আঁর গ্রামত যাইয়ুম। আর কোনোদিন এই শহর নামর কলঙ্কিত জাগার মধ্যে আর থাইকতাম ন ভাইনা। আর একদিন যদি তোরে লই যাইগই, তোরে তো আঁর বেগই শেষ। আর আমার গ্রামত যাইয়ুম গই। হ্যাঁ, কেন? দোস্ত ইদ্রিস। ও ভাই, বাহার ভালা আছিলি নে তুই? আছি, তোল্লা বুলি প্রতিদিন আরে চাইবাল্লা আইস্তাম। বহুত নিখোঁজ সংবাদ দিলাম। হনো মিক্কা খোঁজ খবর নাই। আইয়া ভাই, আল্লাহর হুকুম আঁরার লই দেখা গরাইয়া। ও মো, তইলে চলো। আচ্ছা।